사람이에요. 그분들 누군지 한번 제가 크게 한번 소개하겠습니다. 여러분 누구시죠? 우리 여기 나와주세요. 나의 사랑을 받아줄 수가 없나. 그대는 모나리자 날 슬프게 하네. 내 모든 것 다 끌어도 그만큼은 잡을 수 없네. 이 순간에 네, 여기 계신 누님들, 형님들이 아마 세상에서 제일 좋아하시는 걸까요? 다들 1+1 좋아하시죠? 하나 하나 드립니다. 네, 여기는 1+1 분위기 용입니다. 반갑습니다. 서진이한테 너무 고마운 날이 아닌가 싶습니다. 이게 사실은 가수가 이렇게 콘서트를 하기가 쉽지가 않아요. 근데 더군다나 저희가 서진이를 처음 봤을 때는 아직도 어리고 저게 저만한 게 무슨 벌써 콘서트를 해? 뭐 생각을 할 정도로 정말 그냥 어린 친구로만 봐왔어요. 너무 어린 친구니까. 저희가 사실 뒤에 보이는 저희 사진도 저희가 촬영을 해줬어요. 디자인이랑. 포함하시더라고요. 촬영했던 너무 놀란 게 뭐냐면 그 전에 촬영하기 전에 무대에서만 봤을 때는 굉장히 어린 나이임에도 불구하고 에너지 넘치고 너무 잘하는 거예요. 근데 실질적으로 얘기를 하면 머릿속해가지고 아직은 애예요. 그쵸? 그런 점 때문에 이렇게 여러분들이 많이 좋아하지 않나 싶고 저희도 서진이한테 그런 매력을 느끼지 않나 싶어서 오늘 이렇게 같은 무대에 서게끔 달려온 것 같습니다. 너무너무 감사합니다.
거기서 신곡이 나왔어요. 밀어밀어라는 곡. 그쵸? 들어보셨죠? 너무 좋죠? 다음 들려드릴 저희 노래 신곡 사춘기라는 곡도 굉장히 좋습니다. 사춘기도 꼭 밀어주시기 바랄게요. 사춘기 들려드리겠습니다. 박서진 콘서트, 뭐 운영이 콘서트, 뭐 다 필요 없이 이 친구 혼자 토크 콘서트 너무 재밌을 것 같아요. 너무 잘한다. 제가 그래도 흥미 형들 너무 좋아해요. 한번 다시 박수 한번 주세요. 그렇게. 근데 저희 사춘기 노래들 형들이 나왔다고 했을 때 너무 좋았거든요. 근데 요즘에 여기 가나 저기 가나 노래자랑에서 훈이 형이 형 노래 사춘기가 엄청 많이 나와요. 근데 도대체 제가 볼 때는 그 노래는 딱 친구들끼리 술 한잔 하면서 야 노래방 가자 이런 거 같은데 어떤 노래예요? 네. 사춘기라는 곡이 지금 앉아 계신 분들도 살아오면서 굉장히 많은 친구분들이 사귀셨을 거예요. 그렇죠? 근데 지나고 나서 생각해보면 사춘기 시절 같이 보내고 또 어린 시절 같이 보낸 친구들이 가장 오래 생각나고 가장 오래 추억되지 않을까 싶어서 그 친구들이랑 말한 대로, 동찬이가 말한 대로 술도 한잔 하면서 굉장히 밝고 긍정적인 노래입니다. 요즘처럼 송년회 자리 많으실 때 꼭 사춘기 한 번씩 불러주시면 굉장히 좋을 것 같아요. 아니 근데 제가 옆에 와보세요. 네. 제가 항상 뭐 TV를 봐도 그렇지만 둘이 진짜 무슨 관계인지 너무 궁금하지 않으세요? 형제 같지 않아요? 맞죠? 심지어 쌍둥이냐고 물어보신 분들도 많이 계세요. 그러니까 진짜 어디서나 쌍둥이에요. 쌍둥이라고 하기에는 제가 너무 잘생겨서 같이 비교드리고 이런 쌍둥이를 얘기하죠. 여러분 처음에 저희 인사드릴 때 1+1이라고 인사드린 거 기억나세요? 네. 1+1이면 봉품이 있고 딸려오는 애가 있어요. 누가 봉품일 것 같은데요? 저요? 대답은 여기 안 하신다. 이쪽이 할까봐. 근데 굳이 영희 씨가 이렇게 말해도 사람 보는 눈은 다 똑같아요.
그쵸, 봉품 누군 것 같아요? 네, 맞아요. 아니, 제가 봉품이에요. 여기 깔려오는 애 맞고요. 지금 이 봉품이라고 얘기한 분이 훈이 씨, 그리고 제가 여기인데 훈이 씨가 말씀한 대로 봉품이 훈이 씨가 맞아요. 제가 딸려오는 애인데 중요한 게 지금부터 잘 들으셔야 돼요. 1+1 주는 이유는 그 봉품이 유통기한이 다 돼가서 어차피 내고하더라. 근데, 아니, 유통기한이 다 됐을 뿐이지, 아직 상하진 않았어요. 제가 진짜 충격스러운 이야기 하나 해드릴게요. 몇 달 안 있잖아요? 40이에요. 지금 30인데 몇 달 안 있으면 40살이에요. 형은 몇 살이세요, 그러면? 저는 이제 몇 달 있으면 46이에요. 와, 이거 할아버지네. 왜 유통기한이 다 돼가는지 아시겠죠? 저희 정말 유통기한 다 돼가는 그 전에 여러분들이 서진이 밀어주신 다음에 저희도 꼭 밀어주셔야 돼요. 저희 한 살 더 먹어서 힘들어요. 저희 훈련을 한번 부탁드리겠습니다. 자, 근데 제가 볼 때는 현재 지금 2016년도에 많은 방송 활동했는데 네. 우리 와주신 사투포 우리 시민 여러분들께 한마디 어떻게 할지 인사해주세요. 사실은 저희가 삼천포라는 곳을 한 2달 전쯤에 석양방송을 통해서 이 무대에 한번 왔었는데 그때 와서 저희가 사실 가수가 좋은 게 그거 같아요. 그 도시에 와서 시간이 있으면 거기가 어떤 게 맛있고 어떤 것이 좋은지를 구경을 하게 가는 경우가 많은데 삼천포도 저희가 처음 온 데라서 그때 다녀봤었는데 너무 이쁘고 너무 아름다운 것도 많고 또 음식도 사실은 너무 맛있어가지고 꼭 오고 싶다라는 생각을 했었는데 근데 그 무엇보다 그때 자리에 앉으셔가지고 박수 쳐주셨던 얼굴들이 너무 이뻤어요. 우리 오자마자 회를 먹으러 갔어요. 어쩐지 회장이 하더라. 근데 회집 가서 깜짝 놀랐어요. 왜요? 다른 지역에는 네. 회를 시키면 회하고 그 스키다시라고 조금밖에 안 나오는데 너무 많이 나와가지고 사진을 진짜 100장 찍은 것 같아요. 자랑하시고. 여기 삼천포 시민 여러분들처럼 마음 씀씀이가 너무 통이 크신 것 같아요. 너무 횟집도 너무 좋고 아무튼 저희한테는 너무 좋은